కేవలం 1.5 నిమిషంలో 5 వార్తలు చూసేద్దామా? స్వెన్ నెట్వర్క్ సుత్తిగా సుత్తి లేకుండా ఆర్టీసీ టికెట్ ధరల పెంపును నిరసిస్తూ హైదరాబాద్ లో బీఆర్ఎస్ పార్టీ చేపట్టిన చలో బస్ భవన్ ర్యాలీ తీవ్ర ఉద్రిక్తతకు దారితీసింది. కేటీఆర్ హరీష్ రావులు ఆర్టీసీ క్రాస్ రోడ్ నుంచి ర్యాలీగా బస్ భవన్ లోకి ప్రవేశించే ప్రయత్నం చేయగా హైదరాబాద్ నగరం అంతా భారీగా పోలీసు బలగాలు మోహరించి ఎటువంటి ప్రాణ నష్టం, ఆస్తి నష్టం జరగకుండా చూస్తున్నారు. ఆంధ్రప్రదేశ్ డాక్టర్ బిఆర్ అంబేద్కర్ కోనసీమ జిల్లాలో బాలసంచ ఫ్యాక్టరీలో జరిగిన భారీ అగ్ని ప్రమాదంలో 6 సజీవ దహనం కాగా 2 చికిత్స పొందుతూ మృతి చెందారు. నైపుణ్యం లేని వ్యక్తులు మందుగుండు సామాగ్రి తయారీ చేయడం వల్ల ఈ ప్రమాదం జరిగిందని అధికారుల అంచనా. మధ్యప్రదేశ్ లో 20 మంది చిన్నారుల మృత్యువుకి కారణమైన కోల్డ్ రెఫ్ కాఫ్ సిరప్ తయారీ సంస్థ శ్లేషన్ యజమాని రంగనాథన్ ను మధ్యప్రదేశ్ పోలీసులు అరెస్టు చేశారు. ఎటువంటి గ్లౌస్ ధరించకుండా గ్యాస్ పొయ్యపై మందులను తయారు చేస్తున్న అనుభవం లేని సిబ్బందిని చూసి తనిఖీ అధికారులు అవాక్కయ్యారు. మధ్యప్రదేశ్ సిలంపురలో దసరా గర్భోత్సవాలలో భాగంగా శ్రీ సర్కార్ ధామ్ నిర్వహించిన లకీ డ్రాలో 4 ఏళ్ల బాలుడు మేతాన్సను జాక్పాట్ వరించింది. బాలుడి పేరు పైన తాతయ్య కిరణ్ రాయ్ కొన్న 201 రూపాయల టికెట్ కు లక్కీ డ్రాలో ఫార్చునర్ కార్ బహుమతిగా లభించింది. విజయ్ సేతుపతి హీరోగా స్టార్ డైరెక్టర్ పూరి జగన్నాథ్ నిర్మిస్తున్న ప్రతిష్టాత్మక చిత్రానికి హర్షవర్ధన్ రామేశ్వర్ సంగీతం అందించనున్నారు. అర్జున్ రెడ్డి, యానిమల్ వంటి సూపర్ హిట్ చిత్రాలకు బ్యాక్గ్రౌండ్ స్కోర్ అందించిన హర్షవర్ధన్ పూరి జగన్నాథ్ తో కలిస్తే మ్యూజికల్ సెన్సేషన్ అవ్వడం ఖాయమని సినీ నిపుణులు చెబుతున్నారు. సుత్తి కొట్టకుండా నిజమైన వార్తలను తెలుసుకోవడం ప్రతి భారతీయుడి హక్కు. సూటిగా చెప్తే మా స్వెన్ నెట్వర్క్ వార్తలు మీకు నచ్చినట్టు అయితే ఈ వీడియోను లైక్ చేయండి.